అందుకని మనకి చైతన్యం కావాలి. ఇంకా చదువుకున్న విద్యావంతులు చాలామంది ముందుకు రావాల్సిన అవసరం ఉందనే విషయం తెలియజేశారు. థ్యాంక్ యూ అక్క. మన కొరకు మరణించిన మానవ హక్కులనే కడసాగు కన్నీటి వారు నడిపించుదాము. నివాళి నివాళి నీకు నివాళి, మా బాల గోపాలుడికి ఆశు నివాళి. నివాళి నివాళి నీకు నివాళి, మా బాల గోపాలుడికి ఆశు నివాళి. కలంతో పరుగు తీస్తూ కాలాన్ని గడిపేస్తూ కలగర్భంలోని కలిసిపోతున్నారు. కలమలమై కలిసే ఎదురు ఎదురు తిరువాడే కళాన్ని తమ వెంట పరుగులు తీసుకుంటారు కొందరు. అంత దేవునిపై భారం వేస్తూ బతికేల తీస్తారు అందరూ. నివాళి నివాళి నీకు నివాళి, మా బాల గోపాలుడికి ఆశు నివాళి. నివాళి నివాళి నీకు నివాళి, మా బాల గోపాలుడికి ఆశు నివాళి. సమశక్తిని నమ్ముకోని చరితను సృష్టిస్తారు కొందరు. సమశక్తిని నమ్ముకొని చరితను సృష్టిస్తారు కొందరు. భావి తరాలకి కొలైసిన బాహువులకు నిలిచిన స్వేచ్ఛ సరికేతము సమానుషులనాదమా అను పెరిగిన మట్టి వాసన నడుమ మానవ సంగీతమే. మట్టి వాసన నడుమ మానవ సంగీతమే. నూటికో కోటికో ఎక్కడో ఒకడు పుట్టి పెరుగుతాడని మా బాల గోపాలంటే మహానుభావులు. నూటికో కోటికో ఎక్కడో ఒకడు పుట్టి పెరుగుతాడని మా బాల గోపాలంటే మహానుభావులు. యుగాంతరానికో ఈ భూమిపై వెలిసి వెళ్ళిపోతారంట బాల గోపాలంటే మానవులు. యుగాంతరానికో ఈ భూమిపై వెలిసి వెళ్ళిపోతారంట బాల గోపాలంటే మానవులు. తమ బలభేదాన్ని మనిషి మానవుల హక్కుల కొరకు అనురారా పోసిన ఆత్మీయుడు. సమాజ మార్పులు కోరుకొని సత్త శోధన చేసిన సాత్వికుడు. పౌర హక్కుల కొరకు ప్రాణమున్నంత వరకు పఠించిన ప్రేమతత్వ ఉదయమా. నివాళి నివాళి నీకు నివాళి, మా బాల గోపాలుడికి ఆశు నివాళి. నివాళి నివాళి నీకు నివాళి, మా బాల గోపాలుడికి ఆశు నివాళి.
అదేవిధంగా